부엌 벽시계가 똑똑 소리를 낼 때마다 집안이 조금 더 비워지는 듯하다. 한때는 장바구니를 들고 드나드는 손님들, 아이들이 엎지른 국물 소리에 부산스럽던 집이었는데, 이제는 냉장고 돌아가는 소리와 전기밥솥 숨 내쉬는 소리뿐이다. 나는 평생을 시장에서 살았다. 새벽 5시, 어둠 속에서 손수레를 끌고 채소를 들여오던 일. 비 오는 날, 흙 묻은 발로 가게 안을 뛰어다니던 아이들. 땀 냄새, 생선 비린내, 손님들의 큰 소리와 흥정. 그것들이 내 젊음의 전부였다. 그렇게 살아내며 자식들을 키워냈다. 밥을 굶겨 본 적은 없다. 학비 밀린 적도 없게 하려고 손이 갈라지도록 물건을 날랐다. 아이들이 결혼식을 올리던 날, 내가 시장에서 빌려온 연한 꽃무늬, 치마 저고리를 입고 서 있었던 장면은 아직도 생생하다. 그날만큼은 내가 해낸 것 같았다. 하지만 지금 이 작은 방 안에 혼자 앉아 있으면 그 모든 세월이 꿈처럼 느껴진다. 자식들은 제 가정을 꾸려 바쁘다. 명절이면 전화를 한 통 걸어오고 때로는 도시락을 싸서 내려오지만 오래 머물진 않는다. 엄마, 몸 조심하고 계세요. 그 말만 남기고 떠나는 뒷모습을 보면 바람이 문틈으로 스며드는 것처럼 허전하다. 젊었을 때는 고독을 느낄 새가 없었다. 장사를 위해 발을 동동 굴러야 했고, 저녁이면 숙제로 울던 아이를 달래야 했으니까. 그런데 지금은 하루가 너무 길다. 책장을 넘겨도 글자가 눈에 들어오지 않고 TV 속 웃음소리는 나와 상관없는 세상 같다. 나는 가끔 손끝을 바라본다. 굵은 주름과 튀어나온 마디가 내 삶의 족적 같다. 이 손으로 자식의 밥그릇을 채웠고, 빚쟁이 손을 붙잡아 사정을 했으며, 장바구니를 들고 허리 굽혀 손님에게 인사했다. 그러나 지금 이 손을 잡아주는 사람은 없다. 저녁에 혼자 밥을 지어 먹다 보면 밥알이 목에 걸릴 때가 있다. 그럴 때면 묘한 두려움이 밀려온다. 혹시 이대로 쓰러져도 아무도 모르는 건 아닐까. 그 두려움이 지나가면 또 이상하게도 생각이 난다. 젊었을 적, 내가 한번 크게 웃던 순간들. 그리고 아주 오랜 전, 내 마음을 두드렸던 한 사람의 얼굴. 나는 가만히 창밖을 본다. 골목 가로등 불빛이 번지는 것을 따라가다 보면 그 얼굴이 어렴풋이 겹쳐진다. 가난 때문에 잡지 못했던 손. 잊었다고 믿었는데 고요한 집 안에서는 자꾸만 떠오른다. 20살 무렵 나는 매일 새벽 물동이를 이고 시장으로 나갔다. 몸은 늘 고단했지만 그 시절엔 가슴 한편이 자꾸 두근거리곤 했다. 그 이유는 시장 골목 어귀에서 늘 마주치던 한 사람이었다. 그는 나보다 2살 위였고 동네 철물점 아들이었다. 나는 무겁게 들고 가던 짐을 내려놓을 때마다 그가 건네던 한마디를 아직도 잊지 못한다. 무겁지. 내가 들어줄까? 그 말은 짐을 대신 들어준 척보다 더 큰 힘이 됐다. 세상이 나를 들여다보는 것 같았으니까.
우리는 자주 눈이 마주쳤고 조금씩 말이 늘었다. 장사 끝나고 돌아오는 길에 그가 빙 둘러 따라오다가 조심스레 귤 한 봉지를 내밀던 날도 있었다. 나는 괜히 못 받은 척하며 웃고 뛰어가 버렸지만 방에 들어와서는 귤 향기를 맡으며 밤새 잠을 이루지 못했다. 그러나 그 시절 사랑은 늘 배고픔과 함께였다. 아버지가 병으로 쓰러지고 집안 살림은 더 팍팍해졌다. 나는 오빠 대신 돈을 벌어야 했고 동생들 밥을 굶기지 않으려면 장사에 매달려야 했다. 내 하루는 늘 얼마 더 팔아야 하나라는 숫자로 가득했다. 그는 내 옆에서 기다려주겠다고 했지만 시간이 지날수록 얼굴에 지친 기색이 드러났다. 함께 시장 끝 포장마차에서 어묵 국물을 나눠 먹으며 그는 내 손을 꼭 잡았다. 우리 언젠가 꼭 같이 살자. 그 말이 얼마나 따뜻했던지. 그러나 나는 알았다. 그 언젠가가 우리에겐 오지 않을 거라는 걸. 집안 형편은 나아질 기미가 없었고 나는 사랑보다 생계를 택해야 했다. 결국 그는 멀리 이사를 갔다. 떠나기 전 마지막으로 내게 편지를 건넸다. 짧은 편지였다. 내 웃는 얼굴이 평생 내 마음에 남을 거야. 나는 그 편지를 오래 간직했다가 어느 겨울날 화롯불에 태워버렸다. 그저 연기로 사라져야 덜 아플 것 같아서였다. 그러나 제가 된 뒤에도 문장 하나하나가 내 속에서 꺼지지 않았다. 세월이 흘러 결혼을 하고 자식을 낳고 다시 장사에 파묻혀 살면서도 문득문득 그 얼굴이 스쳤다. 손님이 귤을 사가는 날이면 장부에 적힌 숫자보다 먼저 그의 웃음이 떠올랐다. 그런데 이제 70을 넘긴 지금 그 기억이 다시 나를 흔든다. 고요한 방 안에서 혼자 앉아 있으면 젊은 날 놓쳐버린 손길이 여전히 내 안에서 살아있는 듯하다. 사랑은 끝난 게 아니라 단지 덮어둔 채 묻어둔 것인지도 모른다. 그날도 평소처럼 장판 위에 홀로 앉아 바느질을 하고 있었다. 저녁 뉴스 소리는 웅웅 멀게 들리고 방 안에는 시계 초침만 또박또박 울렸다. 손끝에 실이 몇 번이나 엉키자 괜히 한숨이 새어 나왔다. 나도 모르게 중얼거렸다. 나이 먹는 게 이렇게 적막한 일이었구나. 그때였다. 마을회관 앞에서 들려오는 낯익은 목소리. 이름을 부른 것도 아닌데 가슴이 덜컥 내려앉았다. 창문을 열어보니 회색 모자를 눌러쓴 사내가 천천히 골목을 걸어오고 있었다. 낯선 듯 익숙한 걸음걸이. 나는 얼어붙은 채 한참을 바라보다가 결국 현관문을 열었다. 오랜만이네. 그의 목소리는 예전보다 낮아졌고 거칠어졌다. 그러나 단 한 음절만에 나는 알았다. 내 청춘의 그림자가 다시 눈앞에 서 있다는 것을. 나는 아무 대꾸도 하지 못했다. 말 대신 눈물이 먼저 흘렀다. 그는 잠시 망설이다가 내 앞에 앉았다. 바지 위에 놓인 그의 주름진 손가락이 한때 귤 한 봉지를 건네던 그 손이라는 게 믿기지 않았다.
여기까지 와도 될지 많이 고민했다. 내 소식은 늘 들었으니까 나는 웃으려 했지만 입술이 떨렸다. 왜 이제야 왔어? 그는 깊은 한숨을 내쉬며 고개를 떨궜다. 나도 내 삶이 쉽지 않았어. 남의 밑에서 일하다 몸 망가지고 아내는 오래전 떠났어. 자식들은 자기 살기 바빠 연락도 드물고 그러다 문득 너 생각이 나더라. 이렇게 늙고 나서도 잊히지 않는 사람이 있다는 게 참 무섭더라. 나는 가슴이 시리도록 두근거렸다. 젊은 날 매몰차게 접어둔 기억이 바람에 풀린 매듭처럼 다시 살아났다. 긴 세월 묻어둔 마음이 터져 나오려는 순간 문득 두려움이 몰려왔다. 지금 내 앞에 앉은 이 사람은 첫사랑이 아니라 한평생을 돌아 결국 만난 또 다른 늙은이일 뿐 아닌가. 그러나 내 심장은 여전히 젊은 날처럼 빠르게 뛰고 있었다. 그날 밤 나는 잠을 이루지 못했다. 천장에 붙은 어둠이 파도처럼 몰려왔다. 창밖 바람 소리에 귀를 기울이다가 나는 속으로 중얼거렸다. 이 만남이 축복일까? 아니면 새로운 상처일까? 그와 다시 마주한 날 이후 내 일상은 조금씩 뒤집히기 시작했다. 새벽이면 눈을 뜨자마자 휴대폰을 들여다보았다. 문자 하나, 부재 중 전화 하나 없는 걸 확인하고서야 부끄럽게 웃었다. 70이 넘은 나이에 이게 뭔가 스스로를 다그치면서도 마음속의 설렘은 거짓이 아니었다. 그와 함께 마을 앞 바닷가를 걷기도 했다. 물결이 바위에 부딪히는 소리 사이로 그의 발걸음이 내 옆을 따라왔다. 여기 변한 게 참 많네. 그는 감탄했지만 나는 파도 대신 그의 옆 얼굴만 바라봤다. 마치 젊은 날 다시 시작할 수 있을 것 같았다. 하지만 그 감정은 곧 불안을 데려왔다. 며칠 뒤 둘째 아들이 전화를 걸어왔다. 엄마, 요즘 왜 이렇게 전화를 안 받아요? 나는 대충 얼버무렸지만 아이의 목소리에는 날카로움이 묻어 있었다. 큰딸은 아예 집으로 찾아와 묻지 않았다. 대신 거실에 놓인 낯선 머플러를 들고 한참을 바라보다가 조용히 내려놓았다. 그들의 눈빛은 말하지 않아도 알 수 있었다. 엄마, 지금 뭐 하시는 거예요? 나는 대답하지 못했다. 부끄러움과 억울함이 동시에 치밀었다. 평생 자식만 바라보고 살아온 내가 잠시 내 마음의 빈자리를 채운 게 그렇게 큰 죄일까? 밤마다 뒤척였다. 내가 잘못된 길을 걷고 있는 걸까? 아니면 너무 늦게 찾아온 내 몫을 잠시 붙잡은 걸까? 내 안에서 오래된 목소리가 속삭였다. 너는 늘 참고 견디고 내어주며 살았다. 그리고 또 다른 목소리가 맞섰다. 그러나 이제 와서 흔들리면 자식들은 어디에 기댈 수 있겠니? 나는 두 목소리 사이에서 갈피를 잡지 못한 채 파도에 휩쓸린 작은 배처럼 흔들리고 있었다. 와 함께 앉아 있으면 억눌러 두었던 기억들이 하나씩 고개를 들었다. 20살 무렵 비 오는 오후였다.
나는 시장 구석에서 젖은 우산을 들고 서 있었고, 그는 젖은 어깨로 다가와 내 손에 우산을 얹어 주었다. 이것 쓰고 가요. 그 순간의 따뜻함은 오래도록 내 가슴 속에 남아 있었다. 그때 우리 둘은 꿈을 꾸었다. 작은 집이라도 좋으니 함께 살자고 시장 끝 허름한 분식집에서 밤마다 수다를 떨며 다짐하곤 했다. 그러나 현실은 잔혹했다. 가난과 집안 반대, 그리고 내 안의 두려움이 우리를 갈라놓았다. 나는 결국 다른 길을 택했고, 그 선택은 평생 지워지지 않는 그림자가 되었다. 그 후로 나는 늘 후회와 타협하며 살았다. 내 몫의 사랑은 여기까지였구나. 그렇게 스스로를 달래며 자식과 장사에 매달렸다. 바쁘다는 핑계로 아쉬움과 허기를 덮어버렸다. 그런데 이제 반세기 넘게 묻어둔 기억이 내 앞에 다시 펼쳐진 것이다. 그의 눈빛은 예전과 크게 달라지지 않았다. 세월이 얼굴에 주름을 늘렸지만 그 눈동자 속 따뜻한 만큼은 그대로였다. 그래서 더 아팠다. 잃어버린 시간을 되돌릴 수 없다는 사실이 선명해질수록 지금 내게 주어진 시간이 너무도 짧게 느껴졌다. 그때 왜 나를 잡지 않았어요? 내가 물었다. 그는 한참을 말없이 바다를 바라보다가 낮게 대답했다. 잡고 싶었지. 하지만 그때 나는 가진 게 없었어. 내 손을 끝까지 붙잡을 자신이 없었어. 그 말을 듣는 순간 오래된 상처가 다시 덧나듯 쓰라렸다. 하지만 동시에 알 수 있었다. 우리 둘 다 상처를 안고 살아왔다는 것을. 밤에 혼자 누우면 마음속에서 두 개의 얼굴이 교차했다. 하나는 자식들, 나를 의지하며 살아온 새 아이들의 얼굴. 다른 하나는 내 청춘을 흔들어 놓았고 이제 다시 내 노년을 흔들고 있는 그 얼굴. 나는 두 얼굴 사이에서 오래 망설였다. 어느 쪽을 선택하든 누군가는 상처를 입을 것이 분명했다. 소문은 생각보다 빠르게 번졌다. 어느 날 작은 딸이 먼저 전화를 걸어왔다. 수화기 너머 목소리는 평소와 달리 날카로웠다. 엄마, 그 사람 사실이에요? 요즘 자주 만난다던데. 순간 숨이 막혔다. 나는 얼버무렸다. 그냥 옛날 친구다. 오랜만에 얼굴 본 것뿐이야. 하지만 아이는 믿지 않았다. 엄마, 나이가 몇인데 지금 장난해요? 아버지 제사 지낼 때마다 울던 게 누군데 이젠 다 잊은 거예요? 그 말은 내 가슴을 파고들었다. 마치 내가 지켜온 세월, 헌신의 무게가 하루아침에 배반이 되는 것 같았다. 며칠 후 새아이가 모두 모였다. 거실 공기는 매서웠다. 큰아들이 먼저 입을 열었다. 엄마, 우리 체면도 생각해야죠. 동네 사람들 눈은 어떡하고. 작은 딸은 눈물을 터뜨렸다. 엄마, 우리한테는 아버지뿐이었어요. 근데 왜 이제 와서. 나는 대꾸할 말을 잃었다.
그저 손끝으로 무릎을 만지작거렸다. 아이들의 말 속엔 분노와 서운함이 뒤섞여 있었다. 그들은 내가 이제껏 해온 희생을 기억하지 못하는 듯했다. 시장에서 밤늦도록 일하고 빚을 갚고 그들을 대학에 보냈던 날들. 그 기억이 전부 사라진 듯 지금의 내 선택만을 잘못이라 단정하고 있었다. 너희는 다 가정을 꾸렸잖아. 내 곁에는 이제 아무도 없어. 내가 겨우 꺼낸 말이었다. 하지만 아이들은 눈길조차 주지 않았다. 그날 밤, 집은 적막했다. 나는 오래도록 천장을 바라보다가 속으로 중얼거렸다. 내가 평생 가족을 위해 살아온 게 맞았을까? 나도 한 번쯤은 내 마음을 따라가도 되는 걸까? 창밖에서 바람이 불었다. 낡은 창문 틈새로 스며든 바람은 싸늘했지만 동시에 나를 깨우는 듯했다. 나는 두려웠다. 아이들을 잃을까봐. 그러나 더 두려운 건 다시 나 자신을 잃어버릴까 봐였다. 며칠 동안 집안은 얼음장 같았다. 자식들은 연락을 줄였고 전화가 와도 필요한 말만 남기고 서둘러 끊었다. 식탁 위엔 늘 차가운 국이 남아 있었고 나는 숟가락을 들다 말고 자꾸만 젓가락을 내려놓았다. 씹히지 않는 건 음식이 아니라 마음의 매듭 같았다. 그 사람은 여전히 전화를 걸어왔다. 괜찮아요? 아이들한테 많이 들들 볶였죠. 나는 웃음으로 넘겼지만 목소리는 떨렸다. 이 나이에 내가 무슨 연애냐고 아이들이 날 비웃는다. 그는 잠시 말이 없다가 낮게 속삭였다. 당신은 언제까지 엄마로만 살아야 해요? 당신도 한 사람인데. 그 말은 내 안에 빈 방을 두드렸다. 평생 엄마, 아내, 장사꾼으로 살아왔지만 정작 나라는 이름은 한 번도 크게 불려본 적 없었다. 아이들이 자라며 떠나간 자리에 남은 건 텅 빈 그릇 같았고 그 그릇을 채우려 누군가 손을 내민 것이었다. 밤마다 나는 오래된 앨범을 펼쳐 들여다보았다. 젊은 시절의 나는 분명 웃고 있었다. 눈가에 주름도 없고 어깨엔 힘이 있었다. 그러나 지금의 나는 무거운 세월에 눌려 자꾸만 작아졌다. 나는 언제부터 이렇게 사라진 걸까? 선택은 분명했다. 자식들의 눈빛 속에 갇혀 살 것인가? 아니면 나 자신의 마지막 계절을 내 마음대로 살아볼 것인가? 어느 쪽이든 상처는 남을 것이고 후회도 따라올 것이다. 새벽녘 베란다에 서서 바람을 맞았다. 어둠 속 바다는 보이지 않았지만 파도 소리가 귓가에 스쳤다. 마치 나에게 묻는 듯했다. 너는 아직 살아있느냐? 내 삶은 내 것이냐? 나는 손을 움켜쥐었다. 떨리는 손등 위로 핏줄이 도드라졌다. 세월이 새겨둔 지도가 내 앞에 있었다. 그리고 그 지도는 지금 새로운 길목을 가리키고 있었다. 나는 결국 아이들에게 전화를 걸었다. 조심스레 떨리는 목소리로 말했다. 엄마가 이제는 엄마 말고 그냥 나 자신으로 살고 싶다. 잠시 핸드폰 넘어가 고요했다.
그 짧은 침묵이 천년 같았다. 그리고 차갑게 떨어진 말. 엄마 맘대로 하세요. 다만 저희한테는 기대하지 마세요. 소화기를 내려놓는 순간 온몸이 무너지는 듯 했지만 이상하게도 숨이 트였다. 어쩌면 나는 평생 아이들의 기대를 짊어지고만 살아왔는지도 몰랐다. 좋은 엄마라는 이름표가 무겁게 어깨에 얹혀 있었던 것이다. 그것을 내려놓는 순간 처음으로 내 어깨가 내 것처럼 느껴졌다. 며칠 뒤 나는 작은 꽃무늬 원피스를 사입었다. 화려하다고 비웃하려 하다고 비웃을까 망설였지만 거울 앞에서 돌아서는 내 모습은 오랜만에 살아있는 듯했다. 그 사람과 함께 바닷가를 걸을 때 내 발자국이 모래 위에 뚜렷하게 찍혔다. 예전에는 남편 뒤, 아이들 뒤를 따라가며 흐릿해지던 내 흔적이 이제는 한 줄로 분명히 남았다. 밤이 되면 여전히 마음이 흔들렸다. 내가 너무 이기적인 건 아닐까? 아이들에게 상처만 준 건 아닐까? 그러나 곧 스스로에게 답했다. 내가 나를 지키지 않으면 누구도 나를 지켜주지 않는다. 아이들은 시간이 걸려야 이해할 것이다. 혹은 끝내 이해하지 못할지도 모른다. 하지만 그건 이제 내가 짊어져야 할 숙제가 아니었다. 나는 더 이상 변명하지 않고 감추지 않고 내 마음을 내 삶에 데려오기로 했다. 봄이 오고 있었다. 베란다 화분 속 작은 봉오리가 터져 나왔다. 나는 그 봉오리를 오래 바라보다가 속으로 중얼거렸다. 그래, 나도 다시 필 수 있다. 나는 이제 더 이상 시간을 미루지 않기로 했다. 늦었다고 생각한 순간에도 내 안에는 여전히 피어날 계절이 남아 있었다. 그 사람과 함께 마주 앉아 차를 마실 때 나는 문득 깨달았다. 아, 내 삶에도 아직 잔잔한 음악이 흐를 수 있구나. 아이들의 그림자는 여전히 내 뒤를 밟는다. 명절이면 텅 빈 자리가 마음을 아프게 하고 전화벨이 울릴 때마다 혹시나 하는 기대가 목을 죄인다. 그러나 나는 이제 더 이상 그 그림자에 매이지 않는다. 지나쳐온 시간, 이해받지 못한 선택, 그 모든 것을 끌어안고도 나는 여전히 살아있다. 밤마다 창문을 열면 바닷바람이 스민다. 예전에는 그 바람이 차갑게만 느껴졌는데 지금은 다르다. 그 바람에 오래된 나의 고독이 섞여 흘러가고 대신 새로움이 스며든다. 사랑은 뜨겁고 불같이 시작해야만 의미 있는 것이 아니었다. 때늦은 사랑이라도 그것이 내 마음을 살게 한다면 그걸로 충분했다. 나는 여전히 두려움 속을 걷는다. 주변의 시선, 아이들의 단절된 마음, 아직 채 아물지 않은 상처들. 하지만 동시에 안다. 인생은 누구도 대신 살아주지 못한다는 걸. 이제라도 내 걸음을 내 뜻대로 옮길 수 있다면 그것이 곧 나의 평화라는 걸. 늦게 찾아온 이 두 번째 사랑은 내 삶을 구원하지는 못할지라도 내 안의 빈자리를 조용히 덮어주는 담요가 되어 주었다. 나는 스스로에게 처음으로 속삭인다. 괜찮아. 이제야 진짜 내 삶이 시작된 거야.